안녕하세요. 겨울 유튜브입니다. 안녕하세요. 체리씨입니다. 나 왜 밑에 보고 있니? 그래, 저희 미친 거 같죠? 미안해, 내가 때렸니? 너님이 때렸지, 너님밖에 없어. 아니라고! 이보게 저는 야간 투시 튕겼나? 네. 튕기겠습니다. 야간투시 무한입니다, 이거. 우선은 제가 1인칭으로 바꾸고, 이제, 이 맵을 할게요. 왜안 되냐? 체리씨님이 지금, 여기까지나 가요. 그러면 타임머신을 타고 한번 가볼까요? 같이 가. 아니에요, 저는 1인칭으로 바꿀 거예요. 네. 그럼. 네, 됐습니다. 야간투시 챙겼나요? 5개 다 챙길 거예요. 챙기든지. 안 그래도 돼요, 그렇게. 갖다 대니? 됐습니다. 그러면 이제 이 룰을 읽어볼게요. 맵 이름이 버튼을 찾아서래요. 당연히 버튼을 찾아야겠죠? 네. 오케이. 버튼을 찾으면 됩니다. 스테이지 1. 찍어요. 안 보여. 버튼 찾기 잘하시나요? 못해요. 저 이거 이번이 처음이에요. 아마도? 불 좀 켜줘. 누가 불 좀 켜줘. 내가 켜면 되겠다. 야, 투시 먹으면 됩니다. 됐다. 어딨냐? 저 지금 버튼 찾고 있죠. 그렇구나. 에이, 없네. 어디? 어디 보자. 문 열렸다. 뭐니? 지가 어떻게 스테이지 2. 찍어요? 제 문으로 오시면 됩니다. 여기 왠지 돌버튼일 것 같은데 된다. 제가 버튼 심하게 못했어요. 안 아파요. 엄매 어디 있어? 위험해. 엄매 나 살려. 머리 박아. 위험해. 나 살려. 버튼 찾았다. 눌렀다. 이제 나갑시다. 우리 좀 잘하는데? 아야. 아니야, 손장이. 아야. 여기. 아파. 네. 안에 있는 것 같아, 형한테. 무정하고 있을까? 여기 안에는 못 넣으니까. 마크 초보가 아니라는데 그냥 진짜 아파. 왜 나 때려? 어디 버튼으로 섞으셨고 문 열렸. 어디가 문이냐, 근데? 문 어디? 문 닫기. 여기. 닫다. 열렸네. 화염 장소션을 챙기래요. 나 다쳐. 나 갇혔어. 살려줘. 제가 화염 장소션 내 거까지 다 들고 왔더라. 몇 개? 나 5개. 야, 여기 불이 있어. 뭔가 있다. 나 줘라. 줬는데 다 던져놨는데. 일단 화염 장소션 먹고. 여기 이렇게 쓰레기 버립시다. 그럼 불에 타서 없어질 거예요. 타서 없자지. 역시 없어졌군요. 어디다 던지니? 어머. 저 솔직히 진짜 이건 처음이라서. 역시 버튼을 찾기는 힘들어요. 전 클래식이 아니라 다른 거여가지고. 역시 버튼을 찾기 힘들어요. 버튼은 어딨니? 역시 버튼을 이 찾기 정도면 힘들어요. 극한 찍어. 버튼 찾기. 뜨끈뜨끈하네. 여기 뭐 있을 것 같아, 뭔가. 차를 살려. 따뜻해, 너무. 여기 온천. 오호라. 올라가 보자. 이 제작자라면 어디에 숨겼을까요?
그런데 파는 거 아니야? 이런 거 금지 같은 거 있지. 네, 블럭 파괴 금지입니다. 어떻게 했어? 요감 타고 올라왔는데. 왜안 되지? 아, 아파. 자, 점프 맵은 잘합니다. 살려주세요. 왜요? 나는 버튼 찾았다! 여기. 문 어디 있어? 내가 버튼 누를게요. 응. 이렇게 누르고 이제 문이 열렸겠지. 문 열렸어. 먼저 들어갈게. 여기 찾기 어렵겠다. 스테이지, 망할? 망했어 우리. 이 블럭 헌터 해도 될 맵인데. 그니까. 올라가. 아파. 제가 그거에서 제가 블럭 헌터 그거 저번에 해봤었는데, 재밌더라고요, 꿀잼. 머리 박았어. 버튼 어디 있는지 아니? 이따 제일 그럼 제가 이미 다 찾았겠죠? 맞다. 이따 이런 데 찾아야지. 이따 찾고. 요따? 이따 다 찾고. 난다요. 이거 뭔지 모르겠는데. 난다요. 이거 뭐야 이거? 이거 뭐야? 그거 레버. 니코니. 뭐시 이 자식이. 니코니. 죄송해요. 니코니. 그 대사를 몰라요. 니코니. 그만해, 좀. 니코니. 버튼! 어딨냐? 너 어딨냐? 버튼. 점프하면서 눌러야 돼? 나 점프면 세상에서 제일 못해. 다른 데 없나? 여기밖에 없나? 블록 부수고 어떡하니? 싶지만 안 된다. 나 점프를 못해. 블록 파괴 금지지? 니코니. 찾아줘. 찾았어? 어떡하지? 아니 찾았는데 우리가 야, 사다리 부숴라. 여기 사다리 없냐? 그냥 블록 부술까? 야, 부숴라, 그냥. 여기- 죄송합니다. 죄송해요. 저희가 못해요. 아야. 이게 안 돼요. 버튼 눌렀다. 나 가자. 우리 저 노들 레벨 5 6이구나. 씨. 상자? 야, 나도 열어보자. 미안. 힌트 있어. 힌트. 수박 주위에 있대. 힌트. 나 버려. 응? 내가 힌트를 들고 있을까? 괜찮아. 힌트 외웠어. 수박 주위. 찾았다. 알았어. 페이크일지도. 문 열렸네. 됐어? 같이 가자. 렉이 걸리네? 잘하네. 렉 걸려. 갑옷판이 다른 걸로 보여. 나는 금색깔. 다이아 틀려가면 안 되지. 다이아. 말아. 코니. 이거 들어가 보자. 힌트 없나? 힌트 없어요? 힌트 안 들고 왔어. 아까 그 힌트? 아니. 여긴 힌트 없나? 이따가 찾아보자. 아니. 상자 다 줘봐. 상자에 너 뭐 봐. 말고 다른 게 들어있어. 상자 다 뒤져봤쇼. 다 뒤져봐. 상자에서 끈을 발견했어. 내가 넣었지. 하하. 난 그런가 봐. 어디 올라갔지? 우리 이거 누가 야간 토시 먹어야. 누가 아니고 너가 야간 토시 먹어야. 나 야간 토스트 먹고 있는데. 버튼을 안 찾았지롱. 헤헤. 잠깐만요. 저희가 원하는 플레이를 위해서 이거 렉을 잠시 풀게 하고 올게요. 알겠죠? 그럼 나중에 렉 풀리고 만나요. 참, 나 안 왔어. 여러분 이제 왔는데요. 우선 저가 안 왔어요. 잠깐만요. 체리씨님은
나중에 올 거야 첼시. 아, 저 지금 들어가고 있어. 렉 걸려가지고. 너 아, 진짜. 나 렉 걸렸다. 쓸데없이 렉이 걸려가지고. 자, 짜증나게 만들어, 진짜. 뭐 심상치 않다. 응자소라고 하겠지 우리 반 남자애들은. 응, 자소. 응자소. 아, 이거 안 되냐, 이거. 몰라. 응, 아니야. 응, 맞아. 이러면서 그래요. 다시 들어갈게요. 어딨지 이 스테이지 그냥 반면, 겨우 겨울이 먼저 찾고 계세요. 저는 들어가요. 찾기가 힘들어요. 애교 부리지 마세요. 막 있잖아. 말을 한번 때려봐. 말 그렇게 있는데 할 수 있어. 말 있는 데는 있는데? 뭔가, 그게 되지 않았어, 방금? 내가 말 때리는 소리. 넌 왜 가만히 있니? 이 때려봐, 혹시 몰라, 이거. 이거 뭔가 그거 같아. 참, 나 어딨어? 나 보여? 응. 여기 있다. 말 힌트 없어요? 네. 응. 나중에 우리는 군것질 거리를 사겠지. 코니. 아, 그만해. 우리 노래 불러보자. 나이 바로 아 근데 저도 12살입니다. 같은 학교 1학년 때부터 같이 지냈지. 집도 가깝지. 지금도 가깝지. 우리는 뭘까? 그냥 버튼 찾았다. 버튼 여기. 내가 눌렀어. 내 동생 잠들면 마지막 맵이네. 나 좀 자신감이 넘쳐서 말이지. 낚싯대. 있어. 낚싯대를? 낚싯대 한 개 챙겨. 그래. 버튼 찾았다. 버튼 찾음. 버튼 찾았어. 그래? 몰라. 맞나 이거? 맞아. 왜 이렇게 쉽지 이거? 나가볼게. 우와. 기다려봐. 천국으로 가는 길이다. 뭐야 여기? 뭐야 이거? 버튼을 찾아야지. and 속이 미소가. 제가 혼자 만들고 월드 에디가 쓰고 전부 수작업으로 지내다 보니 제작 시간이 길어졌네요. 그러다 보니 원래 10스테이지까지 만들려 했는데 8스테이지가 꽤 못 만들었네요. 하지만 만드는 동안 재미있고 재밌었고 다음에는 더 시간에서 만나뵙도록 합시다. 감사합니다. 그렇다면 전 다음 컨텐츠에서 만나겠습니다. 그럼 다음에 봬요. 빠이빠이. 잠깐만요. 제가 3인칭으로 바꾸고요. 네네네네네네. 뭐 하세요? 미친다. 어여쁜 내 동생 잠들면 근데 우리 어떻게 나가? 하얀 달. 야, 우리 다쳤어. 망했어. 야, 열어줘요. 아저씨 열어줘요. 아니에요. 여기서 이제 마지막 하겠습니다. 네. 제 옆에 서세요. 네. 네, 오늘은 버튼 찾기를 해봤는데요. 어떠셨나요, 소감이? 재밌었어요. 근데 저희 스킨 좀 비슷? 아니야, 비슷해. 어쨌든 저는 진짜
나는 아. 나는 땡땡 중학교 다니고 너는 세모 고등학교 중학교 다니잖아. 난 별빛 중학교 다녀. 그래? 나는 우리- 겨울 고등학교. 우리 신발이 비슷한 것 같지 않니? 어쨌든 오늘 우리 김우식입니다. 뒷머리가 똑같은 것 같지 않니? 뜻. 어쨌든 오늘 정말 재밌었고요. 다음 편에 다음에도 이런 컨텐츠로 찾아뵙겠습니다. 빠빠. 그럼 뿅! 안녕요.